మళ్ళీ మనం ఫ్లిప్కార్ట్లో ఆర్డర్ చేసిన ఇంకొక ప్రోడక్ట్ అయితే రివ్యూకి వచ్చేసాము. 8.5 ఇంచెస్ ఎల్సీడీ రైటింగ్ ట్యాబ్లెట్ ఆఫ్ ఎన్విరాన్మెంటల్ ప్రొటెక్షన్, నో పేపర్ నో చాక్, పెయింటింగ్ గ్రాఫిటీ ప్రాక్టీస్ క్యాల్కులస్. ఇది వచ్చేసి ఈజీ రైటింగ్, ఏ కీ టు క్లియర్ అండ్ 2 years వారంటీ, నాన్ రేడియేటివ్ ఫర్ ఐస్, షార్ట్ స్టోరేజ్, సేవ్స్ 3 trees. 1 lakh పేపర్స్ వరకు మనం సేవ్ చేయొచ్చు. దీన్ని ఫుల్ వీడియో చూడాలనుకుంటే డిస్క్రిప్షన్లో లింక్ అయితే ఇచ్చేస్తాను. ఫస్ట్ దాని స్టైలస్ అయితే ఉంటుంది, అలాగే దీనికి ల్యాన్యార్డ్ హోల్ ఉంటుంది, నెక్స్ట్ ఎరేజ్ బటన్ ఉంటుంది, అలాగే మనం బ్యాటరీని రీప్లేస్ చేయొచ్చు. 3V బ్యాటరీ యూస్ చేయాలి. సో ఇది వచ్చేసి రైటింగ్ కంటెంట్ చేసిన తర్వాత మనం ఇక్కడ డస్ట్బిన్ సింబల్ ఉంది కదా, అక్కడ ఎరేజ్